হযরতে ইমরানে নজর করছইন, আমার পেটো যে বাইচ্চা থাকবো, অগুতা বালা বালা যুদি জন্ম নেয়, তে বালা বালা জন্ম নেওয়ার বদৌলতে আপনার ঘরর সেবক বানাইয়া দিমু। জন্ম নিছইন গি এক বেটি, যানর নাম মরিয়ম। আমরা প্রায় সময় হুনি, আমার মুখেও বার অইতো মরিয়ম আলাইহিস সালাম, মরিয়ম আলাইহিমাস সালাম কইতাম। গতদিন আমি তফসিরর কিতাব বার করিয়া অউ চ্যাপ্টার অগু দেখাত লাগিয়া দেখলাম তো ইখান আমার জিব্বায় এক গলতি করে, আমার মুখে এক ভুল করিলায়। যেইন নবী, এনরে কয় আলাইহিস সালাম, যাইন বিবি, নবীর বিবি যুদি অইন, এইন নবী নায়, কুনু বেটিন নবী অইতা পারছইন না, কুনু বেটিন অলি অইতা পারছইন না। এর কারণে রাবিয়ারে রাবিয়া বসরিয়া আলাইহিস সালাম কইতা পারতা নায়, আয়েশা সিদ্দিকা আলাইহিস সালাম কইতা পারতা নায়, খাদিজা আলাইহিমাস সালাম কইতা পারতা নায়। ঠিক তদ্রূপ ভাবে মরিয়মরেও কেউ মরিয়ম আলাইহিমাস সালাম কইতা পারতা নায়, মরিয়ম রাদিয়াল্লাহু আনহা কওয়া লাগবো। মরিয়ম রাদিয়াল্লাহু তাআলা আনহা। অউ মরিয়মর জন্মর বাদে মরিয়ম বড় অইগেলা। কিছু বড় অওয়ার বাদে বাবায় আর মায় মরিয়মরে নিয়া এমন এক ঘরো, যেখানরে আস্তা দুনিয়ায় ফলো করছে এই বছর, বায়তুল মুকাদ্দিস নাম হুনছইন তো? বায়তুল মুকাদ্দিস। সামান্য কয়দিন, 15 থাকি 20 দিন বা 25 দিন আগর মোটামুটি এক হিসাব অইলো, আল্লার ঘর ইখানরে বাঁচাইবার লাগি, ইখানর রক্ষণাবেক্ষণ করবার লাগি, ফিলিস্তিনর বেটিন, ফিলিস্তিনর হুরুতাইন, ফিলিস্তিনর ফুয়াইন, ফিলিস্তিনর ফুড়িন, ফিলিস্তিনর বাপ অকল মিলিয়া একজন নায়, দুইজন নায়, 100 নায়, 200 নায়, প্রায় 25,000-র মতন আল্লার ঘর ইখানরে রক্ষা করবার লাগি জান দিছলা দেখানো। অউ ঘরর ই সময় মতওয়াল্লি আছলা হযরতে জাকারিয়া আলাইহিস সালাম। সুবহানাল্লাহ কও। জাকারিয়া ই ঘরর প্রেসিডেন্ট, ই ঘরর রক্ষণাবেক্ষণ। বুঝাইবার লাগি কইয়ার ইমাম, কও সুবহানাল্লাহ। জাকারিয়া থাকা অবস্থাতে ইমরানে আর হান্নায় হযরত মরিয়ম রাদিয়াল্লাহু তাআলা আনহারে নিয়া বায়তুল মুকাদ্দিসর কিনারাত এক ঘর দারো বানাইয়া থইছইন। আর কইছইন, "দেখো মা, মানুষ যে সময় যাইবা গিয়া, অউ সময় আল্লার ঘর অখানর দরজা লাগাইও, মানুষ আইবার আগে, টাইমর আগে গিয়া অখানর দরজা খুলিয়া দিও। মানুষ যেবলা থাকবার গো মা, ইটার সামনে তুমি যাইও না, তুমার খানি আমরা পাঠাইয়া দিমু।" হযরত জাকারিয়া কইলা, "খানুর ফুড়ি এগু আইলো ইনো, থাকে চাইর বেড়ার ভিতরে, দিনো এক বার্তা বারয় না, রাইতো এক বার্তা বারয় না, ইগুর ওযু ইস্তিনজার জরুরত নাইনি, ইগুর প্রস্রাব লেট্রিনর জরুরত নাইনি, ইগুর খাওয়া পিয়ার জরুরত নাইনি?" একদিন উগি মারি দিছইন। হযরতে জাকারিয়ায় কইলা, "ইগে খায় কিলা, থাকার ব্যবস্থা কিলা, তুরা দেখি চাইন।" উগি মারিয়া দেখইন, যে মৌসুমো আপেল নাই, মরিয়মর সামনে আপেল থোয়া, যে মৌসুমো আঙ্গুর নাই, মরিয়মর সামনে আঙ্গুর থোয়া, যে মৌসুমো ডালিম নাই, মরিয়মর সামনে থোয়া। কও না রে বা সুবহানাল্লাহ। থোয়া দেখিয়া হযরত জাকারিয়ায় আওড়াতে, "ইয়া মারিয়ামা, আন্না লাকি হাযা?" ওগো মরিয়ম, ইটার তো মৌসুম এখন নাই, আনার তো এখন ধরের না, ডালিম তো এখন ধরের না, আপেল এখন ধরের না, কিশমিশ এখন ধরে না, তুমার সামনে আম্বার লাগাই দেখি, ঢের লাগাইয়া থোয়া দেখি, ইটা পাইলা কানো? কও না সুবহানাল্লাহ। মরিয়ম রাদিয়াল্লাহু তাআলা আনহা জবাব দেইন, "ক্বালাত হুয়া মিন ইনদিল্লাহ।" সুবহানাল্লাহ। মরিয়মে কইন, "ও ভাই, ও আল্লার বন্দা, ইটা আমার আল্লার পক্ষ তনে, আল্লায় আমারে দিছইন।" কও সুবহানাল্লাহ। আল্লার ঘর, আল্লার ঘরর খাদিমা। মরিয়ম শব্দর অর্থ অইলো, মরিয়ম সিরিয়ানি শব্দ, সিরিয়ানি ভাষায় মরিয়মর অর্থ অইলো গিয়া সেবিকা। মরিয়মর অর্থ অইলো কি? সেবিকা। অউ সেবিকা বেটিরে আল্লার সেবা করার কারণে, আল্লার দ্বীনর সেবা করার কারণে, আল্লার দ্বীনর আগ বাড়াইবার চেষ্টা করার কারণে আল্লাহ তাআলায় তান পক্ষ তনে রিজেকর ব্যবস্থা করছইন নি? মাতইন তুরা, করছইন নি? এখন অনো ঘটনা বাড়িছে। আগে কইছলাম, আল্লার কুদরতে বেটা বেটির মাধ্যমে আল্লায় মরিয়ম রাদিয়াল্লাহু তাআলা আনহারে পাঠাইয়া দিছইন। কওয়ার আমার মেইন উদ্দেশ্য, মেইন পয়েন্টো যাইতাম, আর টাইমর বায় বারবার চাইয়ার, টাইমেও আমার লাল সংকেত দের। মেইন পয়েন্ট অইলো, মরিয়ম আল্লার ঘরো থাকি থাকি, থাকি থাকি এবাদত বন্দেগি করইন। একদিন তানর ঘরো লাগাইয়া বাথরুম আছলো, গোসলখানা আছলো, গেছইন গোসল করতা করি, আর গোসল করতরা হুনইন বেটা মানষর পাওর আওয়াজ। এক বেটা মানুষ বুধবাইন, বুধবাইন আওয়াজটা খালি তানর কিনারাত আর। অউ সময় ভিতর থাকি আওয়াজ দিলা, "কে রে বা, তুমি যদি বেটা মানুষ অও, আমি কুনুদিন বেটা মানুষর সামনে পড়ছি না, বেটা মানুষে আমারে দেখছইন না, আমি বেটা মানুষর লাগি মাতিছি না, এর কারণে তুমি দয়া করিয়া ইদিকে আইও না, আমার পর্দার কুনু ব্যবস্থা নাই।" তাইন কুনু কিচ্ছু না কইয়া, যাইন বেটা মানুষ অইয়া আইছলা, এইন অইলা জিবরিলে আমিন। কও সুবহানাল্লাহ। দুইটা রেওয়ায়ত, এক রেওয়ায়ত অইলো জিবরিলে আইয়া হযরতে মরিয়মর বুকুত আলোক থাকিয়া কইয়া ফু এগু দিছইন, কও সুবহানাল্লাহ। আরেক রেওয়ায়ত অইলো জন্নতর এক ফুল এগু আনছইন, আল্লায় দিছইন, আর কইছইন, "আমার মরিয়মরে গিয়া পাইবায় বাথরুমো গোসল করা, আর নাকর সামনে অগুতা নিয়া অলা ধরিও, আমার মরিয়মে শ্বাস লওয়ার বাদে তুমি ইনতনে হরিয়া আইও।" অউ ফুল দিয়া শ্বাস লওয়ানি অউক, আর বুকুত ফু দিয়া অউক, থুড়া কদিন যাওয়ার পরে মরিয়মে বুধবাইন, মরিয়ম রাদিয়াল্লাহু আনহায় কইন, "আমার শরীর বুধবাই ভারী ভারী লাগে। আমি বুধবাই অন্তঃসত্ত্বা অইগেছি, খানিক আমার বমির ভাব ভাব করে, চউখে দেখতে অসুবিধা অসুবিধা করে, যে দিন যায় আপনার গর্ভবতীর হালত খালি প্রকাশ অর, খালি প্রকাশ অর।" চিন্তা আইগেলো, আছলাম আল্লার ঘরর সেবিকা, করি আল্লার ঘরর খেদমত, এখন পর্যন্ত আমার শাদী অইছে না, এখন পর্যন্ত আমার বিবাহ নাই, আমি কুনু পুরুষর লাগি দেখা সাক্ষাৎ করছি না, আজকে আমার এই যে অসুবিধা অর, আমার বাবায় মুখ দেখাইবা কিলা, আমার মায় মুখ দেখাইবা কিলা, অতা চিন্তাধারা করতে না করতে, অতা চিন্তা করতে না করতে, করতে না করতে 9 মাস অতিবাহিত অইয়া 10 নম্বর মাস শুরু অইগেছে। কও সুবহানাল্লাহ। 10 নম্বর মাসো এখন কিতা করতা, কিতা করতা, কিতা করতা, অখান বুঝাইবার লাগি মিডিয়া খুলিলে দেখা যায়, পত্র পত্রিকা আতো লইলে দেখা যায়, ইউরোপিয়ান কালচার লইয়া, আমেরিকান স্টাইল লইয়া, আমরার দেশরও কিছু বইনাইন্তে স্বামী ছাড়া কুকর্মে লিপ্ত অই যাওয়ার বাদে এই পেটর বাইচ্চাটারে কানো নিতা, কিলা লুকাইতা, লুকাইবার কুনু জাগা পাইন না। জন্ম নেওয়ার বাদে রাস্তাত ফালাইয়া যাইন গিয়া, ডাস্টবিনো ফালাইয়া যাইন গিয়া, কুকুরে দেখে, কুকুরে খবর কয় প্রশাসনর মানুষর কাছে, এরা ডাস্টবিন থাকি উঠাইন, হসপিটালাইজ করাইন না, করাইন না। ইলা মাঝে মধ্যে দেখা যায় না, যায় না? মরিয়মর মনো আইলো, অলা করিলাইতাম নি। আবার কইন, বেটা এগু আইছলো আমার সামনে, ইগিয়ে আইয়া ফু দিছলো, বেটা এগু আইছলো আমার সামনে, ইগিয়ে আইয়া ফুল এগু হুঙ্গাইছলো। ইতা যদি আল্লার পক্ষত্তনে অয়, ইগুর লাগি বেএহতেরামি যদি করি, হয়তো আমার অসুবিধা অইতো পারে। আর যদি ইতা করি না, ইনো যদি থাকি, জাকারিয়ারে মুখ দেখাইমু কিলা, মারে মুখ দেখাইমু কিলা, বাপরে মুখ দেখাইমু কিলা, অতা চিন্তাধারা করি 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 আল্লার ঘরর সেবা করা বাদ দিয়া রাত্রে বারইয়া জঙ্গল বাস অইগেছইন। কও সুবহানাল্লাহ। জঙ্গলো যাইতরা, ঢুকি গেছইন গিয়া জঙ্গলো। ঢুকার বাদে ডেলিভারির যন্ত্রণা শুরু অইছে প্রচণ্ডভাবে। যে সময় আমার কুনু মার, আমার কুনু বইনর ডেলিভারির যন্ত্রণা শুরু অয়, ই সময় বাঁচিবা কইন নি? মাতইন না। আমরার একিন থাকে নি, বাপর একিন থাকে নি, ফুড়ি বাঁচিবো, মার একিন থাকে নি, ফুড়ি বাঁচিবো, স্বামীর একিন থাকে নি, স্ত্রী বাঁচিবা? সারা অইতো আল্লার হাওলা করিয়া দিলাইন না নি? আর দিয়া কইন, "আল্লাহ, তুমি হেফাজত খান করিও।" কিছু বেটিন্তে, কিছু বেটাইন্তে কইন, "আল্লাহ, বেটির আগর হুরুতা গুন্তর বখতেও বেটিগুতারে বাঁচাইয়া দিও", কইন নি না কইন না? ইতা কওয়ারও জাগা নাই, খবর কওয়ারও জাগা নাই। জঙ্গলর ভিতরে মরিয়ম রাদিয়াল্লাহু আনহা বেদনা প্রচণ্ড বাড়িছে। আল্লার কাছে কইন, "আল্লাহ, জানি না, আপনার ঘরর সেবক আছলাম, আপনার ঘরর খাদিম আছলাম, আপনার ঘরর খাদিমা আছলাম, এখন কিভাবে আমার এই অসুবিধা অইলো? আমি কিলা মানষরে মুখ দেখাইমু? আমার মার ইজ্জত কানো থাকবো, আমার বাবার ইজ্জত কানো থাকবো? আর আমি এই বাইচ্চা যদি অই যায়, ইগু যদি জীবিত থাকে, ইগুরে লইয়া দেশো যাইমু কিলা, জঙ্গলো আমি রইমু কিলা?" এই চিন্তাধারা থাকা অবস্থাতে আল্লাহ তাআলায় আবার আসমান থাকি, গাইবত থাকি আওয়াজ দিলা, "হে মরিয়ম, তুমার কি আল্লার জাতর উপরে একিন নাই?" সুবহানাল্লাহ বলো না। তুমি কি আল্লার কুদরতরে বিশ্বাস করো না? তুমি কি আল্লার সিফাতরে বিশ্বাস করো না? আমি আল্লায় তুমার পেটো যে বাইচ্চা দিছি, আমি আল্লায় নাম থইছি ঈসা। কও সুবহানাল্লাহ। আমি আল্লায় নাম থইছি ঈসা। ই বাইচ্চার জন্ম দেওয়ানি, ই বাইচ্চারে খাওয়ানি, ই বাইচ্চারে ফালানি, ই বাইচ্চারে বড় করা, ইটা সারা আমার জিম্মায়। আল্লাহ, এখন আমার কে সাহায্য করব, আমার কে সেবা করব, আমার কে শুশ্রূষা করব, আমার দেখভাল কে করব? আল্লাহ তাআলায় জানাই দেন, মরিয়ম, তুমার সেবা করার লাগি, তুমার খিদমত করার লাগি, তুমার দেখভাল করার লাগি আমি আল্লায় তুমারে যে জঙ্গলো নিয়া পৌঁছাইছি, অউ জঙ্গলর ভিতরে আমি আল্লাহ তাআলায় আমার কুদরত দিয়া খেজুরর এক গাছর জন্ম দিছি। কও সুবহানাল্লাহ। আমি আল্লায় দিছি খেজুরর গাছর জন্ম, আর তুমি ধরো অগুর জড়ো টাইট করিয়া, মজবুত করিয়া ধরো, দেখবায় গাছে তুমারে সাহায্য করবো। আচ্ছা কও, গাছর জড়ো ধরলে গাছে শক্তি দিতো পারবো নি? পারবো নি? আল্লাহর হুকুম, হযরত মরিয়মে ধরছইন, ধরার লগে লগে আল্লাহ তাআলায় হযরত ঈসার জন্ম দিলাইছইন। কও সুবহানাল্লাহ। খটামনিত গরু আছইন নি? গরু আছইন তো, গরু আছইন নি খটামনিত? অউ খটামনিত গরু যেটা, অটার মাঝে দুধর গাইয়াইন খেরর বাইন তো আছইন না নাই? অউ দুধর গাইটায় বাইচ্চা দিয়া হারলে, অউ বাইচ্চার শরীলর রক্ত, বাইচ্চার শরীলর বিজলা, রক্ত লাগাইল খের, বিজলা লাগাইল খের, খায় নি না খায় না? বাইচ্চার জন্ম বাদে খায় না খায় না? হযরত মরিয়মে ঈসা আলাইহিস সালামর জন্ম দেওয়ার বাদে পেটর ক্ষুধা লাগছে, আল্লাহ খাইতাম কিতা, বড় ক্ষুধা লাগছে, ই জঙ্গলো কুনু ব্যবস্থা নাই, ই জঙ্গলো কিলা কিতা করতাম? আমি আয়াত পড়ছিলাম, আল্লায় ফরমাইতা, যদি মুমিন অই যাও, মুমিনর বাদে নেক আমলো লাগি যাও যদি, ফালানুহইয়ান্নাহু হায়াতান তাইয়্যিবা, একবার সবে কই সুবহানাল্লাহ। আমার আল্লায় ফরমাইতা, ইমানর বাদে নেক আমলর মধ্যে ঝাঁপিয়া পড়বায়, আমি আল্লায় জীবনর সংকীর্ণতারে দূর করিয়া সুন্দর নতুন জীবন দান করিয়া দিমু। কও সুবহানাল্লাহ। হযরত মরিয়মরে আল্লায় ফরমাইলা, অউ গাছো তুমার রিজেকও আছে। কও না সুবহানাল্লাহ। গাছর রিজেক কিতা? মরিয়মে উজুরেদি চাইতে দেরি অইছে, পাকনা খাজুরর তুড়া মরিয়মর সামনে পড়তে দেরি অইছে। কও সুবহানাল্লাহ। যেই সময় পড়ি গেছে গিয়া, তুড়া জিকির করইন, লা ইলাহা ইল্লাল্লাহ। ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। হযরত মরিয়মে অউ খাজুর খাইলা, খাজুর খাওয়ার বাদে বুকুত দুধ জন্মিলো, ঈসা আলাইহিস সালামে খাইলা, খাওয়ার বাদে দেখা যায় যে হুরুতা 1 মাসে যতখান বড় অইতো, একদিন একবার মরিয়মর বুকুর দুধ খাইয়া 1 মাসর বাইরে দিলাইছিল। সুবহানাল্লাহ। এখন কইলা, ইনো নিশ্চয় আল্লাহর কিতা কুদরত আছে, অত বড় অওয়ার কথা নায়, বড় যে জাগাত অই গেছে, থইয়া গেলেও অসুবিধা, লইয়া যাওয়া তো অসুবিধা, এর বাদেও আল্লাহর হুকুম যাইতাম গিয়া, এখন লইয়া বারইয়া আওয়াত লাগছইন, দেশো আইতা, মা পাইতা, বাপ পাইতা, আল্লাহর ঘর বায়তুল মকদিসো আইতা। মানষে পথো যে সময় পায়, পাইয়া কইন, "মরিয়ম, তুমার এন মশা ইখান কিওর?" মশা বুঝ পাইছইন নি আপনারা? মশা বুঝ পাইছইন নি? "ও মরিয়ম, তুমার কুচো কিতা?" আল্লাহরে মরিয়মে কইন, "আল্লাহ, আমি কি জবাব দিতাম? আমি তো এখন লাজুয়া বইয়া বই রইছি।" আল্লাহ তাআলা ফরমাইন, "মরিয়ম, যেগুইন্তে কইন মশা কি, যেগুইন্তে কইন কুচো কিতা, অগুইন্তরে কইও আমি রোজা রাখিলাইছি।" কও সুবহানাল্লাহ। "আমি রোজা রাখিলাইছি, আমি মাততাম পারতাম নায়। যদি আমার মশার খবর লইতায় চাও, কুচোর খবর লইতায় চাও, অউ খবর আমার ফুয়া অগুরে জিকাও।" কও সুবহান। আচ্ছা কইন, 1 দিনর বাইচ্চায় কুনুখানো মাতিছে, হুনছইন নি আপনারা? 1 মাসর বাইচ্চায় মাতে নি, 3 মাসর বাইচ্চায় মাতে নি, আব্বা, আম্মা, দাদা, নানা, কথা কওয়া লাগে, তে তো কম অইলেও 6 মাস যাওয়া লাগে না, লাগে না? 1 মাস গেছে না, 1 দিন, 1 দিন শেষ অইছে, 2 নম্বর দিন শুরু অইতো। হযরতে ঈসা আলাইহিস সালামে ফরমাইন, "আমার মারে জিনাকারিনী কইও না, আমার মারে বদমাশ কইও না, আমার মার উপরে তুহমত লাগাইও না, আমার মা ফাহিশা নায়, আমার মা রেন্ডি নায়, আমার মা পাক দামন।" ও দুনিয়ার মানুষ, হে বনি ইসরাইলর বেঈমান অকল, আমার মা যে ঘরো আছলা, ইখান আল্লাহর ঘর, কও সুবহানাল্লাহ। আমার মায় কুনু দিনও কুনু পর পুরুষর লগে দেখা করছইন না। তোমরা ইয়াদ রাখিলাও, আমি অইলাম আল্লাহর বান্দা, আমি অইলাম আল্লাহর বান্দা। আমার নাম অইলো ঈসা, আমার আল্লায় আমার নাম রাখছইন, আমারে কিতাব দিবা, আর অউ কিতাব থাকি তুমরারে ওয়াজ করমু, তুমরারে বুঝাইমু, বেপথ থাকি পথো আনমু। কও সুবহানাল্লাহ। সময় বউত কম ভাই, মাত লইয়া পৌঁছা বউত মুশকিল। এর বাদেও তুরা আরো দুখান মাত না মাতিয়া পারিয়ার না। এখন সারায় এমন মানা মানলা, মানিয়া তুরা দম লাগো। ও বইছইন, বইতেও চা। আচ্ছা, আপনারা চার কয় ফে ধরছে নি খবর? হাছা, চা খাইতা নি এখন কেন? যদি হকল খানেওয়ালা অইন, আর আমি যদি না করি, ও বাদে আর দাওয়াত দিতায়, আসা দিতায় নায়। কইবা, "ই মোল্লা চা খাইতে দেয় না।" চা খাইতা নি আপনারা? হাছাউ? খাইলে তো দেওয়াই দিতাম, খাইতা নি? আচ্ছা, তে 10টা মিনিট তুরা আঙ্গাজ করি ইনশাআল্লাহ। ঠান্ডা অইতো না, রাখো, কয়েক জলে দিলাইবা। এখন মাতো কিতা না, তুরা জিকির করি, লা ইলাহা ইল্লাল্লাহ। হযরত ঈসা আলাইহিস সালামে কইলা, "আমার মারে তুমরা বাদ কইও না, আমি আল্লাহর বন্দা, আমারে আল্লাহ তাআলায় ঈসা নাম দিয়া দিছইন, আমারে কিতাব এখান দিবা, ওখান থাকি ওয়াজ করমু।" এখন ওলা মানা মানছইন, এখন মানিয়া কইন দেবো, মরিয়ম তো হাছাউ লুকাইয়া রইতো এক জাগাত দেখছি। এখন লুকাইয়া রওয়ার বাদে বাদ কাম থাকি বালা কাম দেখা যায়, যে আমরা চকুর দেখা তো ইগুর বাপ নাই, ইগু কমজোর। হাছা নি মা? যেগুর বাপ নাই, ইগু ফুঙ্গা, ফুঙ্গা অবে, একদিনর বয়সো যে জাগাত মাতি লাইছে, তে মনো কয় ফুঙ্গা নায়, ইগুত মনো কয় বালা কিতা আছে, তে চলো, ওখান আমরা তুকাইয়া বার করি। ও সারায় তুকাইছইন, তুকাইয়া কইন, মরিয়ম, ঈসা আল্লাহর ফুয়া, মরিয়ম আল্লাহর বউ, আর আল্লাহ অইলা ঈসার বাপ। নাউজুবিল্লাহ কও না, নাউজুবিল্লাহ কও। আমরা হকলে মানি এক আল্লাহ, তারা কইন এক নম্বর আল্লাহ অইলা আল্লাহ, দুই নম্বরে মরিয়ম, আর তিন নম্বরে ঈসা। এমন মানা শুরু করলা জুয়ানে বুড়ায়, বেটায় বেটিয়ে, সারায় কইন এখন আমরার আল্লাহ তিনজন। আমরার আল্লাহ কয়জন ভাই? মাতইন তুরা কয়জন? এখন তিনজন আল্লাহরে কাটিতা, কাটিয়া দুইজন ডিলেট করতা, দুইজনরে নিবাইতা, একজনর হুকুম পালন করাইতা। আল্লায় পাঠাই দিছইন ঈসারে, বেটাইন্তে মানইন না, বেটিন্তে মানইন না, কইন না, তুই নিজে তো তৌকস, মাততে পারস না, অবলা মাতিয়া কইছস, তুই আল্লাহর বন্দা, ওটার লাগি আমরা তোরেও আল্লাহ কইয়া। এখন আর বেটাইন্তর ধারো যাইন না, বেটিন্তর ধারো যাইন না, এরারে বুঝাইন না। অউ যে মাদ্রাসা যেখান, অউ আই যাইয়ার মাতো, অউ মাদ্রাসা হুরু হুরু বাইচ্চাইন যেগুনতে পড়িতরা, অউ ওলা কুটি কুটি হুরুতার ধারো যাইন। হরগু ঈসা আলাইহিস সালাম, আমার মাতর লগে আছইন তো, অতার ধারো গিয়া কইন, "তোর নাম কিতা?" ইগে কয়, ছিড়াইতো করি। যেখান নাম আছে, ইখান কয় না, না কইয়া আরেকখান কয়। ঈসা আলাইহিস সালামে কইন, "কইতাম নি তোর নাম কিতা? তুই হক মাত কইছত না, তোর নাম সাবির।" কও সুবহানাল্লাহ। ইগে কয়, "দেখরায় নি, আমি লুকাইলাম, নাম কইলাম না, বেটায় আমার নাম কইতো পারছে।" এখন ফিরিয়া কইন অউ কথা। এখন ফিরিয়া কইন অউ কথা, বলে, "খালি নামও শেষ নায়, আইজকু তুই বাড়িত থাকি বিস্কুট কিতা খাইয়া আইছত কইতাম নি?" ঈসা আলাইহিস সালামে কইলা, "বিস্কুট কিতা খাইয়া আইছত কইতাম নি?" হুরুতায় কয়, "পারলে কইলাও।" বলে, "আইজকু তুই 5 টেকি ব্রিটানিয়া খাইয়া আইছত।" সুবহানাল্লাহ কও না। ইগে মনে মনে কয়, "মাতখান তার এখানে হাসাও।" এর বাদে ফিরিয়া কইন, "ইনো শেষ নায়, তোর মায় এগু খুলিস না, তোরা তিন ভাই, তিনোগুরে দুক্কান দুক্কান দিছইন, এখান থইছইন, আর লগে আরো পাঁচ প্যাকেট তুমরার ঘরর দক্ষিণ বাজুর ওয়ালর তারিয়া যেগু আছে, অউ তারিয়ার পশ্চিম বাজুত লুকাইয়া থইছইন পাঁচ প্যাকেট।" সুবহানাল্লাহ কও না। আরেকগুর গেছে যাইন, ইগুরে গিয়া কইন, "তুই আইজকু বাড়িত কমলা খাইয়া আইছত না নি? এর বাদে তুই খাইছত এগু, আবো রইছে দুই আলি তুমরার ঘরো, আলমারির 3 নম্বর তারিয়াত লুকাইয়া থোয়া।" যে হুরুতার ধারো যাইন, অগুরে খালি অতা কইয়া দেইন, আর কইয়া চলাইয়া দেইন হুরুতাইন্তরে। ইতা বাড়িত যাইন, আচ্ছা কইন চাইন, হুরুতায় যে সময় মার কাছে যাইন, ই মারে চেতাইন না, চেতাইন না? যেমনে গিয়া আঞ্জা করি ধরইন, হাড়ির আগ কাপড় ধরইন, নাইটিত ধরইন, উরুনাত ধরইন, বিস্কুট দিলাও, চকলেট দিলাও, না পয়সা দিলাও, করইন না, করইন না হুরুতায়, করইন না, করইন না? ইসার খবর পাইয়া সারা হুরুতা বেরিয়া ঘুরিয়া বাড়িত যাইন, গিয়া কইন, "আম্মা, একটা দিলায় ব্রিটানিয়া, পাঁচটা থইয়রছো, একটা দিলায় কমলা, দুই আলি থইয়রছো, দুইটা দিলায় চকলেট, এক প্যাকেট থইয়রছো, হনো থোয়া আছে, হনো থোয়া আছে, হনো থোয়া আছে, দিলাও না, খরচ রাখতাম না।" ইতা মিছা মাতিছইন না হাছা মাতিছইন গিয়া? মাতইন না তুরা। এখন বেটিন বেআঙ্গাজ অইতে অইতে কইন, "লুকাইয়া থই, ইতায় খবর পাইন কিলা?" অউ জিগাইলা, "হেই, তুমরারে ইতা কিগে কইয়া দেয় রে?" বলেন, "কি, তুমি তাইন যে বেটারে কইছো 3 নম্বর খুদা, অউ বেটায় কইয়া দে।" কও সুবহানাল্লাহ। যে বেটারে কইরায় 3 নম্বর খুদা, অউ বেটায় কইয়া দে। এখন জোয়ান, বুড়া, মুরব্বি, বেটা, বেটি, সব মিলিলা, মিলিয়া কইলা, আমরা মানি না, ধারো যাই না, এখন নষ্ট করের আমরার হুরুতা। ইটা সারা তার লগ লাগাইছে, ইটা সারা তার লগ লাগাইছে। ও দুনিয়ার মানুষ, কটামনির জোয়ান, মুরব্বি, বাপ, ভাই অকল, ইবার মাত লইয়া যাইতাম না, বেজার অই যাইবা। আগে ঘটনা কিতা অইলো, অখান তুরা কইলাই। এখন সারায় পরামর্শ করিয়া সব হুরুতারে, ও আপনারা জেরজেরির দারুল উলুম মাদ্রাসার যে ঘর যেখান, ওলা ঘর এখান বানাইয়া, ওখানোর বারেদি লক সিস্টেম করিয়া, সব হুরুতা দিন অয়, আনিয়া অনো লুকাইয়া থইন, ইসায় দেখতা না করিয়া, ইসায় পাইতা না করিয়া। আর তারও তো অভ্যাস, কুনুখান বড়গুইন্তে মানতা না, আল্লার পরিচয় দেওয়াইতা, বেটায় মানের না, আল্লার পরিচয় দেওয়াইতা, বেটিয়ে মানের না, আল্লার পরিচয় দেওয়াইতা। হুরুতা তুকাইন। সামনে রোজা মাস আর নি? আইবো নি রোজা মাস? মক্তবর ডিউটি তুরা হস অয়। আর ই হস মার্বেল দিয়া হুরুতায় কার্গিল করইন নি? মাতো না। একখানো এক তুবা তুবা জমাই থাকইন না নি খেড়ি? আস্তা গাঁও আটইন, আটিয়া ইসায় আর হুরুতা পাইন না। অউ ঘরো এক চকিদার, যে ঘরো হুরুতা লক লাগাইয়া থোয়া, অগুরে জিগাইলা, "ওই, ই গাঁওর হুরুতা ইগুন কানো রে?" না, কইতাম পারতাম না। বলে, "ইনো কিতা?" বলে, "ইতা হালি শুয়রর বাইচ্চাইন।" বেটায় কইছে, আমার মুখর মাত নায়, জালালাইনর হাশিয়াত লেখা আছে। বেটায় উঠিয়া জবাব দিছে, "ইতা সারা শুয়রর বাইচ্চাইন।" হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালাম আয় লগে লগে দোয়া করি দিছইন, "আল্লাহ, আমি তো চাইছলাম আপনার হুকুমরে জারি করাইতাম, আমি তো চাইছলাম আপনার পরিচয় দিতাম, লুকাইয়া, এখন হে তার মুখে ধরে তোর শুয়রর বাইচ্চাইন ইগুন সব, আল্লাহ, অগুইনতারে শুয়রর রূপ দি পরিণত করিয়া দিলাও।" যেমনে ঈসা আলাইহিস সালামে দোয়া করছইন, এখন শুয়রে ডাকইন কিলা? আপনারার ধারো আছে না নি পুঞ্জি? আছে না নাই? আপনারার ধারো মাগুরা পুঞ্জি আছে না নাই? মাতইন না তুরা। আমার অনো কিছু ভাইয়াইন্তে ই জানোয়ার যে পালইন না, পালইন না, ই জানোয়ারর ডাক কিলা হুনা আছে তো আপনারার? এখন ঘরো আর হুরুতার আওয়াজ হুনা যায় না, খালি হুনা যায় গাউরির বাইচ্চাইন্তে ডাকিতরা। খুলিলা দরজা, খুলিয়া দেখইন হাছার বল হাছা, সব গাউরি। সব অই গেছইন গাউরি। এখন আমার ফুয়া মসজিদর মেসাবে বেজুইতে বাড়ি যুদি মারইন, প্রেসিডেন্ট সেক্রেটারির কাছে বিচার লইয়া গিয়া বিচার যুদি পাই না, তো মোল্লার বিপক্ষে পড়ি না, পড়ি না? এখন সব পড়ি গেছইন ঈসার বিরুদ্ধে। বেটাইন বেটিন সারা কইলা, কত খরচর এক ফুয়াইন, একগুর তলে কত টিউশন ফিস, আর এর বাদে ও হে, অতা করিয়া আমরার অগুন গাউরির বাইচ্চাইন বানাইতো, ধরো, যেনো গিয়া পাইমু অগুরে মারো। লাগাইছইন কুদানি, ঈসা আলাইহিস সালাম একলা আগে দৌড়াইতরা। ঈসা আলাইহিস সালাম একলা আগে দৌড়াইতরা, আস্তা বনি ইসরাইলর গুষ্টিয়ে ঈসারে কুদাইতরা মারবার লাগিয়া। আখের কুনাখানো জাগা পাইছইন না। দারুল উলুম জেরজেরি মাদ্রাসার ঘর অখান হুরুমুরু, কইলা অখানো হামাই যাই, আর ভিতরে তালা লাগাই দেই। হামাইছইন, হামাইয়া অখান তালা মারি দিছইন। এখন বারে থাকি ভিতরে যাইতা পারইন না, বারে থাকিয়া কইন, দরজা খুলস না, দেখবে তামা, তাইন দরজা খুলইন না। এগে কইলো, আপনারার অঞ্চলো অয় না, আমরার দেশো প্রায় জাগাত আখতা আখতা অই যায় মিস্টেক। ইমাম সাবর ঘর, ইখান তুরা খাসা মুখা থাকে না নি? কিছু নরম মুখা, ইখানো যেবায় থাকি মনে অয়, অবায় থাকি চাইলে হামাইল যায়, আর অউ কুনুগু থাকইন, ইমাম সাবর কুটর জেব তুকাইতা করিয়া, ফাঁক পাইলে, অউ এগু আছলো, হউ সময়কুর কুটর জেব তুকারা, অগে কইলো, খুলউক না দরজা, তার কুট যেন তয়, ই ঘরো হামানির পথ আগের থাকি আমার জানা আছে, চকলেট আনিয়া খাইতাম, বিটেনিয়া আনিয়া খাইতাম, কুনবায় গিয়া হামাইয়া, ও আমি গিয়া হামাইয়া, হামাইয়া বার করিয়া আনমু, তুমরা উবাও। কইয়া গিয়া খিড়কি বাইয়া, খিড়কি চিনইন তো, জানালা বাইয়া, বেন্দ্রিটার বাইয়া, ভিতরে হামাইয়া পড়াত লাগছে। আল্লাহ তাআলায় হযরতে ঈসা আলাইহিস সালামরে একবার সবে কও সুবহানাল্লাহ, আরেকবার কও সুবহানাল্লাহ, আরেকবার জুরে কও সুবহানাল্লাহ। আল্লাহ তাআলা ঘরর ছাদরে উড়াইয়া, ঈসা আলাইহিস সালামরে উড়াল দেওয়াইয়া, জিবরিলর পাঙ্খার উপরে তুলিয়া, জিবরিলর ডাকনার উপরে তুলিয়া, সাত আসমানর উপরে নিয়া থইয়া, আর যেগু হামাইছলো বিটেনিয়া খারা চুরি করিয়া, যেগু হামাইছলো চকলেট খারা চুরি করিয়া, ঈসার কুটর জেব তনে বার করিয়া, অগুর মুখ অখান ঈসার লাখান বানাইয়া, অগুর আত অখান ঈসার লাখান বানাইয়া, অগুর পাও অখান ঈসার লাখান বানাইয়া, মুখর আওয়াজ ঈসার লাখান বানাইয়া, ঘরো দম লাগাইয়া থইছে। সুবহানাল্লাহ কও না। বারে ইগুইন্তে খালি আত আটাইতরা, দরজা খুলিতা, আর ফয়েজ হাসিল করতা। বুঝবা নানি মাতিখান? বরকত লইতা। দরজা যেবলা খুলে না, ওই খুলস না, বার করস না। আখের দরজা খুলা অয় না, ভাঙ্গিয়া তারা গিয়া ঢুকলা। ঢুকিয়া দেখইন মানুষ এগু। ইনো কয়জন আছলা? মাতইন তুরা, কয়জন আছলা? দুইজন। একজন ঈসা আলাইহিস সালাম, আর আরেকজন বিস্কুট খারা, ইয়াদ নি? আরেকজন বিস্কুট খারা। গিয়া পাইন বিস্কুট খারা নাই, ঈসা অনো আছইন। জিকাইন ঈসারে, "আমরার মানুষ কিতা করছত? মাটির তলে হারাইছত, চকির তলে হারাইছত, না সন্দুকো হারাইছত?" বেটায় কয়, "না, না, আমি তো তুমরার মানুষ।" আচ্ছা, গুসা উঠবো না উঠতো না? মাতইন তুরা, গুসা উঠবো না উঠবো না? হিরিয়া কয়, "গুসা করো কি? আমি তুমরার মানুষ তো, আমিও বিস্কুট খারা।" যেমনে কইছে, আর সারায় একলগে বরকত লওয়া শুরু করছইন। কুনুগে মুখো মারে, কুনুগে নাকো মারে, কুনুগে গলাত মারে, কুনুগে বুকুত মারে, কুনুগে মুড়কল মারে। আখের এগে কয়, "ও তুইন বদদুয়া দিয়া আমরার হুরুতারে গাউরির বাইচ্চা বানাইছে নি?" কইয়া মুখো মুখো মারে। আর হে আলি কয় কি, "আমি না তুমরার আপনজন, তুমরা কেনে আমারে মারলায়?" মারতে মারতে জাগাত দম শেষ। এর বাদে কইলা, "ইলাও ছাড়া যায় না।" বলেন, "তে কিলা?" বলেন, "অনো চুলি বানাও।" চুলি বানাইয়া কুনু কুনু রেওয়ায়তে কইলা 1 সপ্তাহ, কুনু কুনু কইলা 1 মাস, আরো বেশ কেউ কইছইন, অউ 1 সপ্তাহ ধরি নেকুয়া লটকাইয়া থইলা, রইদ দিলে হুকানি, মেঘ দিলে ভিজা, মরা অবস্থায় লুকাইয়া থইছইন 1 সপ্তাহ। ঈসার মায় খবর পাইছে। তানর বাইচ্চারে, ঈসারে, মরিয়মে খবর পাইছইন। মরিয়ম রাদিয়াল্লাহু তাআলা আনহা কইন, "আল্লাহ, অত কষ্টর ফুয়াগুতা, অত বেইজ্জতির জিন্দেগির ফুয়াগুতা, আল্লাহ দিলাম মাদ্রাসাত আলিম অইতো করিয়া, আজকে কেনে আমার ই ফুয়ার অত দুর্দশা? আপনে দিলায় পাঠাইয়া দাওয়াত দিতো করিয়া, সারা দুশমন অকলে অত মাইর মারার বাদে, জানে মারার বাদে, শান্তি তারার অয় না নি। এখন আমার ফুয়াগুতারে মরা অবস্থায় লাকড়িত লটকাইয়া থইলা, আমার ফুয়াগুতারে মরা অবস্থায় রইদ দি হুকানি লুয়াইতরা আর মেঘ দি ভিজানি লুয়াইতরা।" আর অউ সময়কুর মরিয়মর লগর এক বেটি, অউ বেটিও কান্দিরি, তারা দিও বেটিয়ে কান্দিতরা ঈসার ব্যাপারে। ই বেটি, ই বেটির ঘটনা আর কইয়ার নায়, দিও বেটিয়ে কান্দিতরা। আল্লায় ঈসারে মাইর খাওয়াইছইন না বাঁচাইছইন? মাতইন তুরা, মাইর খাওয়াইছইন না বাঁচাইছইন? এখন তো ঈসা বাঁচি গেছইন গিয়া। আল্লাহ তাআলায় ঈসারে কইলা, আমার মা বইন অকল কান খুলিয়া হুনুক্কা। আমরার হুন্না বুলি এক মাত এখান আছে না নি, কুনু বেটির হুরুতা মরি গেলে ই বেটিরে কইন, "বেশ কান্দিস না বেটি, 40 দিন তোর বাপর বাড়িত যাইস না, ই তোর ফুয়ার রুহ বাড়িত আইয়া তোরে খুঁজাইবো।" অতা কইন নি? অতা কইন নি? আসলে কোরআন হাদিস সম্মত মাত ইখান নায়, রুহ নায়। আল্লায় হযরত ঈসা আলাইহিস সালামরে ডাইরেক্ট দিছইন, অউ জমিন থাকিয়া, অউ ঘর থাকিয়া আসমানো তুলার 1 সপ্তাহ বাদে কইছইন, "ঈসা, একবার যাও, তুমার মায় আর তুমার মার লগর আরেক মুরব্বি বেটিয়ে বড় কান্দিতরা, তুমার চিন্তা করিয়া, যাও, গিয়া সান্ত্বনা দিয়াও।" হউ জাগা, আমরা যে এনআরসি লইয়া পাগল, কও না আল্লায় আমরার স্থায়িত্ব দেখুয়া, সবে কই আমিন। হকলে লিগেসি ডাটা বার করিয়া মাটির তলেও হারাই থইছি না নি, ই দেশর জনবসতি অইয়া রইবার লাগিয়া। যে জাগাত জন্ম ঈসা আলাইহিস সালামর, আল্লায় ঈসার মা মরিয়মরে কইছইন, ইলহাম দিয়া, "তুমার ফুয়া যুদি দেখতে চাও, তুমার ফুয়ারে মারছি না, তুমার ফুয়ারে চুলিত উঠাইছি না, তুমার ফুয়ারে কুনুকে মারতাও পারছইন না, এরা মুসাবাত পড়ি গেছইন, এরা সন্দেহত পড়ি গেছইন, পড়িয়া তারার গুরে তারা চুলিত উঠাইছইন। আমি দেইয়ার তোর ফুয়ারে, আমার নাম আল্লাহ, আমি একক আল্লাহ, আমি সামাদ আল্লাহ, আমি লাম ইয়ালিদ ওয়া লাম ইউলাদ আল্লাহ, আমি ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ আল্লাহ। ও মরিয়ম, হউ গাছ, খাজুর গাছর তলে যা, তোর ফুয়ারে তুই পাইবে।" কও সুবহানাল্লাহ। হযরত মরিয়ম অনো গেছইন, অউ বেটিও লগে অইয়া গেছইন, মরিয়মর লগর কান্দরা বেটি। আল্লাহ তাআলায় 1 সপ্তাহ বাদে ঈসারে আসমানো তুলার 1 সপ্তাহ বাদে আবার অনো পৌঁছাইয়া দিছইন। মরিয়মে দেখছইন, "বাবা ঈসা, তুমারে মারছইন জানো? ও বাবা ঈসা, তুমারে দুখ দিছইন জানো? তুমার কুন জাগা ভাঙ্গিছে?" ঈসায় কইন, "মা, আল্লাহর কসম, আমারে কুনুকে মারছইন না। মা, আল্লাহর কসম, আমারে কুনুকে পাইছইন না। আপনার পরিজনের কারণে আল্লায় আমারে ঘুরাইয়া দিছইন। জীবনর শেষ বারর মতন একবার তুমারে দেখবার লাগি।" জীবনর শেষ বারর মতন একবারটা তুমারে দেখবার লাগিয়া। মাগো, মাগো, আজকে দেখা দিলাইছি, আমার বেশি সময় নাই, আমি আরো একবার আইমু। ই যেদিন আইমু, ইদিন আইমু আমি ঈসা নবী অইয়া নায়, আমি মুহাম্মদর উম্মত অইয়া জমিনো অদিন আইমু, যেদিন পূর্ব দিক থাকি সূর্য উঠা বন্ধ অই যাইবো, পশ্চিম দিক থাকি উঠি যাইবো, যেদিন দজ্জাল বার অই যাইবো, দাব্বাতুল আরজ বার অই যাইবো, উম্মতে মুহাম্মদীরে বিভ্রান্ত করার লাগি, মুদরসাত থাকি হরাইয়া দেওয়ার লাগি, কুরআন থাকি হরাইয়া দেওয়ার লাগিয়া, ইমান থাকি বহিষ্কৃত করার লাগিয়া, অদিন আমি আইমু গো আম্মা, তুমার লাগিও দেখা করমু। আমি মুহাম্মদর উম্মত অইয়া, আখেরি জমানার নবীর উম্মত অইয়া, সাইয়্যিদুল মুরসালিনর উম্মত অইয়া আমি তশরিফ আনমু। মা গো, চিন্তা করিও না, আমারে আল্লায় রাখছইন, ই আল্লায় রাখতা পারইন নি? মাতইন তোরা, ই আল্লায় রাখতা পারইন নি?